저는 요즘 아무 일도 없는데 자꾸 서운해집니다. 예민해진 줄 알았는데 그게 아니었습니다. 요즘 들어 자꾸 서운해진다. 별것 아닌 일에도 마음이 스르르 내려앉는다. 예전 같으면 웃고 넘겼을 일들이 이제는 가슴 한쪽에 걸린다. 아침에 딸한테 전화했다. 통화 중이었다. 끊고 다시 걸어줄 줄 알았는데 1시간이 지나도 오지 않았다. 괜찮다. 바쁘겠지. 그런데 마음 한편이 자꾸 무거워진다. 내가 예민해진 건가? 아니면 나이가 들어서 이런 건가? 친구가 말했다. 너 요즘 왜 그러냐고. 예전 같지 않다고. 나도 안다. 내가 변했다는 거. 그런데 이상한 건 나만 변한 게 아니라는 생각이 든다는 거다. 사람들도 변했다. 아니, 어쩌면 원래 그랬는데 내가 참았던 건지도 모르겠다. 마트에서 장을 보는데 옆 사람이 카트로 내 발을 쳤다. 미안하단 말도 없이 그냥 지나갔다. 예전 같으면 그러려니 했을 텐데 그날따라 기분이 이상했다. 왜 아무도 미안하단 말을 안 하지? 왜 아무도 괜찮냐고 묻지 않지? 집에 와서 혼자 앉아 있었다. 차를 한 잔 마시면서 문득 생각했다. 서운함은 어느 날 갑자기 오지 않았다. 오래전부터 조금씩 쌓여 있었다. 참고 또 참으면서 괜찮다고 말하면서 그렇게 쌓인 거였다. 남편이 살아있을 때도 그랬다. 무슨 일 있냐고 물으면 없다고 했다. 정말 없었던 건 아닌데 말하기가 귀찮았다. 아니, 귀찮은 게 아니라 말해봤자 달라지는 게 없을 것 같았다. 그러니까 참았다. 그게 편했다. 그땐. 이제는 참는 게 더 힘들다. 참으면 참을수록 마음이 무거워진다. 기대하지 않으려고 애를 쓰는데 기대는 자꾸 생긴다. 전화 한 통. 안부 한마디. 그게 그렇게 어려운 일인가? 손주한테 문자를 보냈다. 읽음 표시만 떴다. 답은 없었다. 괜찮다. 바쁘니까. 그런데 그 읽음 표시가 자꾸 눈에 밟힌다. 읽었으면 한마디라도 하지. 할머니 잘 지내 정도는 할 수 있잖아. 나는 내가 예민해진 줄 알았다. 그런데 가만 생각해 보니 예민한 게 아니라 지친 거였다. 참느라 지친 거. 기대하지 않으려고 애쓰느라 지친 거. 그렇게 지치다 보니 작은 일에도 마음이 쉽게 무너진다. 친구가 약속을 취소했다. 갑자기 일이 생겼다고. 이해한다. 그런데 그 말을 들으면서 속으로 생각했다. 나는 언제나 이해해. 그런데 누가 나를 이해해 주지? 밤에 잠이 안 온다. 천장을 보면서 생각한다. 내가 뭘 잘못한 건가? 내가 너무 많은 걸 바란 건가? 그런데 돌이켜 생각해 보면 나는 많은 걸 바라지 않았다. 그냥 기억해 주길 바랐다. 내가 여기 있다는 걸. 내가 혼자라는 걸. 내가 가끔 외롭다는 걸. 그게 그렇게 어려운 일이었나? 요즘 들어 자꾸 눈물이 난다. TV를 보다가도 라디오를 듣다가도 별것 아닌 장면에 눈물이 핑 돈다. 나이 들어서 그런가 보다. 그렇게 생각했다. 그런데 어제 창밖을 보다가 문득 깨달았다. 나이 들어서 약해진 게 아니었다. 오래 참아서 약해진 거였다. 서운함은 어느 날 갑자기 오지 않는다. 천천히 아주 천천히 쌓인다. 그러다가 어느 순간 더 이상 참을 수 없을 만큼 쌓인다. 나는 지금 그 지점에 와 있다. 생각해 보면 나는 항상 괜찮다고 말했다. 아프다고 말하지 않았다. 힘들다고 말하지 않았다. 외롭다고 말하지 않았다. 왜 그랬을까? 말하면 부담을 줄 것 같았다. 자식들한테, 남편한테, 친구들한테. 그래서 참았다. 참는 게 익숙했다. 딸아이가 어렸을 때였다. 학교에서 돌아와서 물었다. 엄마 오늘 뭐 했어? 나는 웃으면서 대답했다. 아무것도 안 했어. 집에 있었지. 거짓말이었다. 그날 나는 온종일 빨래를 했다. 걸레질을 했다. 저녁을 준비했다. 시어머니 병원에 다녀왔다. 장을 봤다. 은행에 갔다.
그리고 집에 돌아와서 저녁을 차렸다. 그런데 아무것도 안 했다고 했다. 왜 그랬을까? 말해봤자 달라지는 게 없을 것 같았다. 그리고 솔직히 말하기도 귀찮았다. 인정받고 싶은 마음은 있었는데 인정을 구걸하고 싶진 않았다. 그래서 참았다. 남편은 착한 사람이었다. 나쁜 사람은 아니었다. 그런데 둔했다. 내가 힘든지 외로운지 서운한지 몰랐다. 어느 날 내가 말했다. 당신 나한테 관심 있어. 남편은 어리둥절한 얼굴로 물었다. 무슨 소리야? 관심 없으면 결혼을 했겠어. 나는 더 이상 말하지 않았다. 말해봤자 소용없다는 걸 알았다. 그래서 또 참았다. 자식들도 마찬가지였다. 어렸을 때는 엄마 엄마 하면서 찾아왔다. 그런데 커갈수록 점점 멀어졌다. 당연한 일이다. 자식은 떠나야 한다. 나도 안다. 그런데 서운하다. 명절 때만 보는 얼굴이 됐다. 전화도 한 달에 한두 번. 그마저도 용건만 말하고 끊는다. 엄마 괜찮아. 나 봐봐. 다음에 연락할게. 괜찮다. 바쁜 거 안다. 그런데 나도 궁금하다. 내가 뭘 먹는지, 어디서 자는지, 누구랑 있는지. 그런 말 못한다. 하면 잔소리가 된다. 그래서 참는다. 전화를 끊고 나면 마음이 텅 빈다. 혼자 앉아서 생각한다. 내가 너무 많은 걸 바란 건가? 내가 너무 집착하는 건가? 그런데 나는 많은 걸 바라지 않았다. 그냥 이따금 물어봐 주길 바랐다. 엄마 오늘 뭐 했어? 엄마 어디 아픈 데 없어? 그 정도만. 그게 그렇게 어려운 일인가? 친구들도 마찬가지다. 예전에는 일주일에 한 번씩 만났다. 차도 마시고 수다도 떨고. 그런데 요즘은 한 달에 한 번도 힘들다. 다들 바쁘다. 손주 봐야 한다. 몸이 안 좋다. 약속이 있다. 이해한다. 나도 그렇다. 그런데 가끔은 생각한다. 나만 시간 내는 건가? 나만 기다리는 건가? 어느 날 친구가 말했다. 너 너무 착해. 그게 문제야. 나는 웃었다. 착한 게 문제라니. 그런데 가만 생각해보니 친구 말이 맞았다. 나는 너무 착했다. 아니 착한 게 아니라 참는 게 익숙했다. 내 감정을 뒤로 미루는 게 익숙했다. 왜 그랬을까? 어렸을 때부터 그렇게 배웠다. 딸은 참아야 한다. 며느리는 참아야 한다. 엄마는 참아야 한다. 그렇게 참고 또 참으면서 살았다. 참으면 칭찬받았다. 내가 있어서 집안이 편하다. 내가 있어서 다행이다. 그 말이 좋았다. 인정받는 것 같았다. 그런데 지금 와서 생각해보니 그건 인정이 아니었다. 그냥 편했던 거였다. 내가 참으니까. 내가 불평하지 않으니까. 나는 참으면서 기대했다. 언젠가는 알아주겠지. 언젠가는 고마워하겠지. 언젠가는 내 마음을 알아주겠지. 그런데 아무도 몰랐다. 내가 말하지 않았으니까. 나는 왜 말하지 않았을까? 말하면 부담이 될 것 같았다. 말하면 이기적인 사람이 될 것 같았다. 말하면 약한 사람이 될 것 같았다. 그래서 참았다. 참고 참다가 서운함이 쌓였다. 기대가 쌓였다. 그러다가 어느 순간 더 이상 참을 수 없을 만큼 쌓였다. 그제야 깨달았다. 나는 괜찮지 않았다. 한 번도 괜찮았던 적이 없었다. 작년 일이다. 오랜 친구가 있었다. 같은 동네에 살았고 자식들 나이도 비슷했다. 한 달에 두세 번은 만났다. 그런데 어느 날부터 연락이 뜸해졌다. 처음에는 몰랐다. 바쁘겠거니 했다. 그런데 한 달이 지나고 두 달이 지나도 연락이 없었다. 내가 먼저 전화했다. 그래 요즘 바빴어. 미안해. 곧 연락할게. 그러고 또 한 달이 지났다. 우연히 마트에서 마주쳤다. 반가웠다. 그런데 친구는 어색한 표정이었다. 인사만 하고 황급히 지나갔다. 그날 밤 잠이 안 왔다.
내가 뭘 잘못했나? 내가 무슨 말을 잘못했나? 돌이켜 생각해봐도 모르겠다. 며칠 후에 다른 친구한테 들었다. 그 친구가 새로운 모임에 들어갔다고. 교회에서 만난 사람들이랑 친하게 지낸다고. 아, 그렇구나. 나는 이해하려고 애썼다. 새로운 친구를 사귀는 건 당연한 일이다. 나쁜 일도 아니다. 그런데 서운했다. 한마디라도 해주지. 요즘 새로운 사람들 만나서 바쁘다고. 그럼 나도 이해했을 텐데. 아무 말 없이 멀어지니까 내가 버려진 것 같았다. 그 친구가 미운 건 아니었다. 그 친구도 나름 이유가 있겠지. 새로운 환경에 적응하느라 바빴을 수도 있고 나한테 미안한 마음이 있어서 차라리 연락을 안 한 걸 수도 있다. 다 안다. 머리로는 다 이해한다. 그런데 마음은 아프다. 친구가 미워서 아픈 게 아니다. 내가 잊혀진 것 같아서 아프다. 며느리 이야기도 있다. 착한 애다. 나쁜 애 아니다. 그런데 가끔 말 한마디가 가슴에 박힌다. 명절 때 집에 왔다. 음식을 차려놨다. 며느리가 말했다. 어머니 이거 너무 많이 하셨어요. 우리 요즘 이런 거 잘 안 먹어요. 웃으면서 말했다. 그런데 그 말이 자꾸 귓가에 맴돈다. 너무 많이 했다고. 요즘 안 먹는다고. 나는 사흘 전부터 준비했다. 장을 보고 손질하고 무쳐놓고. 아들이 좋아하는 음식, 손주가 좋아하는 음식, 며느리가 좋아하는 음식. 그런데 너무 많이 했다고. 며느리가 나쁜 의도로 한 말은 아니다. 정말로 요즘 그런 음식 잘 안 먹는지도 모른다. 건강 때문에 그럴 수도 있다. 다 안다. 그런데 마음이 아프다. 며느리가 미워서가 아니다. 내 정성이 부담이 된 것 같아서 아프다. 동네 이웃도 그렇다. 아래층에 사는 아주머니가 있다. 나이는 나보다 10살 많다. 혼자 산다. 가끔 반찬을 만들면 갖다 드렸다. 고맙다고 하셨다. 그런데 한 번은 이런 말을 하셨다. 자꾸 이러시면 부담스러워요. 웃으면서 하신 말이었다. 그런데 그 후로 반찬을 갖다 드리기가 조심스럽다. 부담이라니. 나는 그냥 좋아서 한 건데. 그 아주머니를 미워하는 건 아니다. 그 아주머니도 나름 이유가 있을 거다. 혼자 사는 사람이 받기만 하면 미안한 마음이 들 수도 있다. 다 이해한다. 그런데 그 말 한마디가 자꾸 생각난다. 부담이라고. 나는 사람이 미워서 서운한 게 아니다. 그 사람도 나름 힘들겠지. 그 사람도 나름 사정이 있겠지. 다 안다. 그런데 마음은 아프다. 내 마음이 전해지지 않는 것 같아서. 내 정성이 부담이 되는 것 같아서. 내가 필요 없는 사람이 된 것 같아서. 사람이 미운 게 아니다. 내 마음이 아픈 거다. 젊었을 때는 말이 많았다. 속상한 일 있으면 말했다. 서운한 일 있으면 말했다. 그러면 속이 풀렸다. 남편이 듣든 안 듣든 일단 말하면 후련했다. 그런데 나이가 들면서 말이 줄었다. 왜 그럴까? 말해봤자 소용없다는 걸 알았다. 말한다고 달라지는 게 없다는 걸 알았다. 그래서 참았다. 그런데 이상한 건 말을 안 하니까 기대가 커진다는 거다. 말하지 않아도 알아주길 바란다. 물어보지 않아도 챙겨주길 바란다. 눈치껏 알아서 해주길 바란다. 이게 말이 되나 싶다. 말도 안 하면서 알아달라니. 그런데 그게 내 마음이다. 젊었을 때는 몰랐다. 나이 들면 이렇게 된다는 걸. 친구들 만나면 느낀다. 다들 말이 줄었다. 예전에는 수다를 떨었는데 요즘은 그냥 차만 마신다. 이야기를 해도 짧게 끝난다. 왜일까? 말해봤자 위로가 안 된다는 걸 안다. 각자 사는 인생이 다 다르니까. 위로해 줄 수도 없고 해결해 줄 수도 없다. 그래서 말을 아낀다. 그런데 마음속으로는 바란다. 누군가 먼저 물어봐 주길. 누군가 먼저 알아차려 주길. 옛날에 누가 그런 말을 했다. 말하지 않아도 통하는 사람이 진짜 사람이라고. 젊었을 때는 그 말이 이해가 안 갔다. 말을 해야 알지.
어떻게 말 안 하고 알아. 그런데 지금은 안다. 그 말이 무슨 뜻인지 오래 살면서 깨달았다. 말하지 않아도 알아주는 사람이 있다는 걸. 아니, 그런 사람이 있으면 좋겠다는 걸. 남편이 살아있을 때 한 번은 이런 일이 있었다. 내가 아팠다. 몸살이 났는데 말하지 않았다. 말하면 걱정할 것 같았다. 그래서 그냥 참았다. 저녁을 차리는데 힘들었다. 손이 떨렸다. 그런데 참았다. 남편은 몰랐다. 밥을 먹으면서 태연하게 말했다. 오늘 반찬 맛없네. 그날 밤 혼자 울었다. 남편이 나쁜 사람은 아니다. 몰라서 그런 거다. 내가 말하지 않았으니까. 그런데 그때 생각했다. 말하지 않아도 알아주면 얼마나 좋을까. 내 얼굴만 봐도 내 목소리만 들어도 아, 오늘 컨디션이 안 좋구나 하고 알아주면 얼마나 좋을까. 그게 기대였다. 말하지 않고 기대하는 것. 나이 들수록 그 기대가 커졌다. 자식들한테도 그렇다. 전화하면 괜찮냐고 묻는다. 괜찮다고 대답한다. 그러면 끊는다. 그런데 속으로는 바란다. 한 번만 더 물어봐 주길. 정말 괜찮아 하고. 그럼 나도 말할 수 있을 것 같다. 사실은 좀 외롭다고. 사실은 좀 힘들다고. 그런데 아무도 물어보지 않는다. 괜찮다고 하니까 정말 괜찮은 줄 안다. 내 잘못이다. 내가 말하지 않았으니까. 그런데 서운하다. 한 번만 더 물어봐주면 안 되나. 예전에 어디선가 들었다. 나이 들면 고집이 세진다고. 고집이 세지는 게 아니라 말이 줄어든다고. 그 말이 이제야 이해된다. 고집이 센 게 아니다. 말하기 지친 거다. 설명하기 지친 거다. 이해시키기 지친 거다. 그래서 말을 줄인다. 그런데 마음속으로는 간절하다. 누군가 알아줬으면, 누군가 먼저 다가와 줬으면, 그게 나이 든 사람의 마음이다. 말을 안 하지만 기대는 크다. 표현은 안 하지만 속은 답답하다. 이게 모순 같지만 이게 현실이다. 나이 들수록 말이 줄고 기대는 커진다. 오랫동안 나는 서운한 감정을 숨겼다. 서운하다는 게 부끄러웠다. 작은 일에 예민하게 구는 것 같았다. 철없는 것 같았다. 그래서 티 내지 않았다. 괜찮은 척했다. 아무렇지 않은 척했다. 웃으면서 넘겼다. 그런데 속으로는 골맞다. 서운함이 쌓이고 쌓이면서 마음 한편이 썩어 들어갔다. 어느 날 거울을 봤다. 표정이 굳어 있었다. 웃는데 눈이 웃지 않았다. 말하는데 목소리에 힘이 없었다. 아, 내가 이렇게 됐구나. 그때 깨달았다. 서운함을 숨기는 게 미덕이 아니라는 걸. 참는 게 강한 게 아니라는 걸. 왜 나는 서운함을 부끄러워했을까? 어렸을 때부터 그렇게 배웠다. 서운해하지 마라. 섭섭해하지 마라. 그런 건 약한 사람이 하는 짓이다. 그래서 참았다. 서운해도 웃었다. 속상해도 괜찮다고 했다. 화가 나도 이해한다고 했다. 그게 어른이라고 생각했다. 그런데 어른이 아니었다. 그냥 감정을 억누르고 산 거였다. 작년 어느 날이었다. 딸아이가 집에 왔다. 오랜만이었다. 반가웠다. 그런데 들어오자마자 짐을 풀더니 바로 방에 들어갔다. 전화 통화를 했다. 1시간 넘게. 나는 거실에 앉아서 기다렸다. 전화가 끝나면 나와서 이야기하겠지. 그런데 전화가 끝나고도 안 나왔다. 문 닫고 그냥 자버렸다. 다음 날 아침 일어나자마자 또 나갔다. 친구 만난다고. 그날 밤 혼자 앉아 있었다. 서운했다. 그냥 서운했다. 이유를 찾으려고 하지 않았다. 이해하려고 하지 않았다. 딸도 바쁘겠지, 딸도 힘들겠지 그런 생각 안 했다. 그냥 서운했다. 그리고 그날 처음으로 인정했다. 나는 서운하다고. 그게 잘못된 게 아니라고. 며칠 후에 딸한테 전화했다. 이야기를 했다. 지난번에 내가 왔을 때 서운했다고. 엄마 좀 봐주지 하고 싶었다고.
딸이 놀랐다. 엄마 왜 그래? 괜찮다고 했잖아. 나는 말했다. 괜찮은 척한 거야. 사실은 서운했어. 딸이 미안하다고 했다. 몰랐다고. 나도 말했다. 나도 미안해. 그동안 말 안 하고 혼자 사귀었어. 그 통화 후에 마음이 좀 편해졌다. 말하니까 후련했다. 서운하다고 인정하니까 속이 뚫렸다. 왜 진작 이러지 못했을까? 왜 그렇게 오래 참았을까? 친구한테도 말했다. 지난번에 약속 취소했을 때 서운했다고. 갑자기 일이 생긴 건 이해하는데 한마디 미안하단 말이 없어서 서운했다고. 친구가 말했다. 미안해. 나도 몰랐어. 그러면서 덧붙였다. 너 요즘 좀 달라졌다. 예전에는 이런 말 안 했잖아. 맞다. 예전에는 안 했다. 참았다. 사귀었다. 혼자 끙끙 앓았다. 그런데 이제는 말한다. 서운하면 서운하다고. 속상하면 속상하다고. 그게 나쁜 게 아니라는 걸 알았다. 서운함을 부끄러워하지 않게 됐다. 나이 들어서 예민해진 게 아니다. 감정을 솔직하게 인정하게 된 거다. 오래 참았다. 그러다 보니 더 이상 참을 수 없는 지점에 왔다. 그래서 말하기 시작했다. 말하고 나니 편하다. 속이 시원하다. 관계가 어색해질까봐 걱정했는데 오히려 더 편해졌다. 서운함은 나쁜 감정이 아니다. 당연한 감정이다. 나는 서운하다. 그리고 그걸 인정한다. 그게 나를 약하게 만드는 게 아니다. 오히려 나를 솔직하게 만든다. 서운하다고 말하기 시작하면서 이상한 변화가 생겼다. 모든 걸 이해받으려고 하지 않게 됐다. 예전에는 달랐다. 내 마음을 다 알아주길 바랐다. 내 상황을 다 이해해 주길 바랐다. 그런데 이제는 안다. 모든 사람이 나를 이해할 수는 없다는 걸. 그리고 그게 나쁜 게 아니라는 걸. 며느리가 있다. 착한 애다. 그런데 며느리는 나를 완전히 이해하지 못한다. 당연하다. 며느리는 며느리 인생이 있다. 며느리 나름의 고민이 있다. 나는 시어머니다. 며느리한테 나는 부담일 수도 있다. 조심스러운 존재일 수도 있다. 다 안다. 예전에는 그게 서운했다. 왜 나를 이해 안 해주지? 왜 내 마음을 몰라주지? 그런데 이제는 괜찮다. 며느리는 며느리대로 살면 된다. 나는 나대로 살면 된다. 다 이해받으려고 하니까 힘들었던 거다. 자식들도 마찬가지다. 자식은 부모를 완전히 이해할 수 없다. 부모 마음을 다 알 수 없다. 나도 그랬다. 내 부모님 마음을 다 알았던 건 아니다. 부모님이 얼마나 외로웠을지, 얼마나 서운했을지 나이 들어서야 알았다. 자식들도 그럴 거다. 나이 들면 알겠지. 엄마가 왜 그랬는지. 그때까지 기다릴 수 있다. 급하지 않다. 친구들도 마찬가지다. 친구라고 해서 다 통하는 건 아니다. 각자 사는 인생이 다르니까. 누구는 손주 키우느라 바쁘고 누구는 아프고 누구는 자기 일로 바쁘고. 다 이해한다. 내가 외롭다고 해서 친구들이 날 위해서 시간을 낼 수는 없다. 그게 현실이다. 예전에는 그게 서운했다. 나는 이렇게 생각해 주는데 왜 저 사람은 안 그러지? 그런데 이제는 안다. 다 자기 인생이 있다는 걸. 나도 그렇다. 나도 내 인생을 살아야 한다. 남한테 기대서 사는 게 아니라 내 힘으로 서야 한다. 그렇게 생각하니까 편해졌다. 기대를 줄이니까 서운함도 줄었다. 예전에는 관계가 멀어지는 게 두려웠다. 사람들이 나한테서 떠나는 게 무서웠다. 그래서 애썼다. 맞춰주고 참고 이해하려고 애썼다. 그런데 그렇게 해도 떠날 사람은 떠났다. 그래서 깨달았다. 내가 아무리 애써도 떠날 사람은 떠난다는 걸. 그리고 남을 사람은 남는다는 걸. 한 발 물러나는 법을 배웠다. 관계에서 한 발 물러나면 보인다. 누가 진짜 나한테 관심 있는지. 누가 진짜 나를 신경 쓰는지. 예전에는 내가 먼저 전화했다. 내가 먼저 약속을 잡았다.
내가 먼저 연락했다. 그런데 요즘은 기다린다. 상대가 먼저 연락하는지 안 하는지. 그러면 보인다. 어떤 사람은 연락한다. 어떤 사람은 안 한다. 그게 답이다. 억지로 붙잡지 않는다. 떠나고 싶으면 떠나라. 바쁘면 바빠라. 나도 내 인생이 있다. 혼자 있는 게 외롭긴 하다. 그런데 억지로 사람 만나는 것보다는 낫다. 관계도 품질이다. 숫자가 아니라 품질이다. 10명 만나도 마음 안 통하면 외롭다. 한 명만 만나도 마음 통하면 충분하다. 이제는 다 말하지 않아도 괜찮다. 다 이해받지 않아도 괜찮다. 다 알아주지 않아도 괜찮다. 나는 나대로 살면 된다. 그게 편하다. 서운함 덕분에 알게 됐다. 내가 뭘 원했는지, 내가 뭘 바랐는지, 내가 뭘 필요로 했는지. 서운하지 않았으면 몰랐을 거다. 그냥 참고 살았을 거다. 내 감정도 모른 채 남 눈치만 보면서. 그런데 서운함 덕분에 돌아봤다. 나는 뭐가 서운했을까? 왜 서운했을까? 생각해보니 답은 간단했다. 나는 인정받고 싶었다. 내가 여기 있다는 걸. 내가 중요한 사람이라는 걸. 내가 필요한 사람이라는 걸. 그게 다였다. 많은 걸 바란 게 아니었다. 돈을 바란 것도 아니고 뭘 해달라고 한 것도 아니다. 그냥 알아주길 바랐다. 나를 기억해 주길 바랐다. 나를 생각해 주길 바랐다. 그게 전부였다. 서운함 덕분에 또 알게 됐다. 나는 혼자서도 괜찮은 사람이라는 걸. 예전에는 혼자 있는 게 두려웠다. 혼자 밥 먹는 것도 싫었고 혼자 TV 보는 것도 외로웠다. 그런데 요즘은 혼자 있는 게 편하다. 누구 눈치 안 봐도 되고 누구 기분 안 맞춰도 되고 그냥 내 마음대로 살면 된다. 차 마시고 싶으면 마신다. 산책 가고 싶으면 간다. TV 보고 싶으면 본다. 혼자여서 외로운 게 아니다. 혼자여서 자유로운 거다. 예전에 어디선가 들었다. 혼자 있을 수 있는 사람이 진짜 강한 사람이라고. 젊었을 때는 그 말이 이해 안 갔다. 혼자 있으면 외로운데 뭐가 강해. 그런데 이제는 안다. 혼자 있을 수 있다는 건 나 자신과 편하다는 뜻이다. 남한테 기대지 않아도 된다는 뜻이다. 나 혼자서도 괜찮다는 뜻이다. 서운함이 나를 강하게 만들었다. 서운하다고 인정하는 순간 나는 약해지는 줄 알았다. 그런데 반대였다. 서운하다고 인정하니까 오히려 강해졌다. 내 감정을 솔직하게 마주하니까 내가 뭘 원하는지 알게 됐다. 그리고 그걸 위해 뭘 해야 하는지도 알게 됐다. 더 이상 참지 않는다. 더 이상 사귀지 않는다. 서운하면 말한다. 속상하면 말한다. 그게 나를 편하게 만든다. 서운함이 가르쳐준 또 하나. 모든 관계는 변한다는 것. 예전에는 관계가 영원할 줄 알았다. 한 번 친구면 평생 친구인 줄 알았다. 가족이면 당연히 평생 가까운 줄 알았다. 그런데 아니었다. 관계는 변한다. 가까워졌다가 멀어진다. 멀어졌다가 다시 가까워지기도 한다. 그게 자연스러운 거다. 예전에는 관계가 멀어지면 내 잘못인 줄 알았다. 내가 뭘 잘못했나, 내가 뭘 잘못 말했나, 그렇게 자책했다. 그런데 이제는 안다. 관계가 멀어지는 건 자연스러운 일이라는 걸. 누구 잘못이 아니라는 걸. 그냥 그렇게 되는 거다. 서운함 덕분에 나를 알게 됐다. 나는 어떤 사람이고, 나는 뭘 원하고, 나는 어떻게 살고 싶은지. 예전에는 남 눈치만 봤다. 남들이 뭐라고 할까, 남들이 어떻게 생각할까. 그런데 이제는 내 마음이 중요하다. 남들이 뭐라고 하든 나는 내 방식대로 산다. 서운해도 괜찮다. 외로워도 괜찮다. 혼자여도 괜찮다. 그게 나니까. 당신도 그런가요? 요즘 들어 자꾸 서운해지나요? 예전 같으면 웃고 넘겼을 일들이 이제는 마음에 걸리나요? 당신만 그런 게 아니에요. 나도 그래요. 우리 다 그래요.
나이 들면서 마음이 약해진 게 아니에요. 오래 참아서 지친 거예요. 오래 기대하지 않으려고 애써서 지친 거예요. 당신이 예민한 게 아니에요. 당신이 이상한 게 아니에요. 당신은 그냥 솔직해진 거예요. 오래 참았던 마음이 이제는 더 이상 참기 힘든 거예요. 괜찮아요. 서운해도 괜찮아요. 그 감정을 인정해도 괜찮아요. 당신은 충분히 잘했어요. 가족 위해서, 자식 위해서, 남편 위해서 평생 참고 살았잖아요. 이제는 당신 마음도 좀 챙겨도 돼요. 서운하면 서운하다고 말해도 돼요. 속상하면 속상하다고 말해도 돼요. 그게 이기적인 게 아니에요. 그게 당연한 거예요. 당신 혼자만 힘든 게 아니에요. 다들 힘들어요. 다들 외로워요. 다들 서운해요. 그런데 다들 참고 살아요. 당신처럼. 말 안 하고 티 안 내고 그렇게 참고 살아요. 그게 우리 세대예요. 참는 게 미덕인 줄 알고 살았어요. 참으면 칭찬받는 줄 알았어요. 그런데 이제는 알아요. 참는 게 미덕이 아니라 참으면 아프다는 걸. 당신 이야기를 들어줄 사람이 없나요? 괜찮아요. 혼자 중얼거려도 돼요. 일기 써도 되고 라디오처럼 혼자 떠들어도 돼요. 말하면 후련해져요. 꼭 누가 들어줘야 하는 건 아니에요. 내가 내 마음을 알아주는 것만으로도 충분해요. 당신도 알잖아요. 사람은 결국 혼자라는 거. 혼자 태어나서 혼자 죽는다는 거. 외롭긴 해요. 그런데 어쩔 수 없어요. 그게 인생이에요. 그래도 괜찮아요. 당신은 잘 살아왔어요. 충분히 잘했어요. 서운해도 괜찮아요. 외로워도 괜찮아요. 혼자여도 괜찮아요. 당신은 그 자체로 충분한 사람이에요. 이제는 당신을 위해 사세요. 남 눈치 보지 말고 당신 마음대로 사세요. 하고 싶은 거 하세요. 먹고 싶은 거 드세요. 가고 싶은 데 가세요. 아무도 뭐라고 안 해요. 당신은 그럴 자격이 있어요. 평생 참고 살았잖아요. 이제는 좀 편하게 사세요. 서운함을 안고 살아온 당신의 인생을 존중해요. 당신이 얼마나 힘들었을지, 얼마나 외로웠을지 다 알아요. 그동안 참느라 애썼다는 말, 누군가는 꼭 해줘야 했다고 생각해요. 그래서 제가 말할게요. 당신 그동안 참느라 정말 애썼어요. 고생 많았어요. 이제는 좀 쉬어도 돼요. 구독과 좋아요는 마음다락방에 큰 힘이 됩니다.